이게 전기 라디오, 전기 라이터. 여기 불 들어오면은 좀 되네. 전기 라이터. 여기 한번 또 말하자면 이게 젖어가지고 잘 밖에 모르겠다. 꺼진 것 같은데? 꺼졌다, 다시. 돌려놓을까 그냥? 너무 잡힐까봐 이렇게 놨는데 널 놔야 되겠다. 이거 꺾고 놨었는데 나뭇가지가 살짝 젖어 있어가지고 그래도 다 탈 거야 이거. 원래 불고도 이제 당장 넣고 조금 이따 저기 밤새 큰 거 있잖아. 토종밤은 지금 많이 다 알아 몰아서 다 떨어지더라고. 그래서 이제 대량종 밤을 알이 크니까 그걸 따서 가지고 구워 먹으려 맞아. 먼저 바비큐 먹고 나서 그걸 구우면 될 것 같아. 고구마 굽고 밤 굽고. 한 번에 부터 보았네.
뜨거우니까 올라가는 거죠. 올라갔다 떨어졌다 이제 고민하고 가다 열기가 있으니까 떨어졌네. 이제. 그만 먼저 고마울까? 지금 사람들이 밥 먹어가지고 옆으로 안 하는구나. 일단 밤 같은 거 대고 막 그러니까 이번에 바르진 안 되고. 와 진짜. 되기 전에 먼저 고구마 좀 먹고 나서 이제 박정을 해야 되는데 큰 거는 지금 금방 올 텐데 큰 거는 이동으로 보면 돼. 순식간에 불이 붙어버리네. 이것도 드립치가 이거 오가져가지고 잠깐 이렇게 살짝 정리했는데 그거를 저럴 때 다시 먼저 고구마를 구워 넣고 또 감자 같은 거 구워 넣고 그 다음에 이제 밥을 짜면서 밥을 아래쪽에 이제 랑을 싸서 넣고 그래서 밥 먹으면 밥을 탑니다. 밥은 이렇게 못 쓰면 설명에다가 해놓고 이렇게 넣습니다. 금방 이거 내년에 칼집을 안 해줬기 때문에 이 가스가 차서 터질 수도 있거든요. 그걸 방지하기 작전입니다. 이거는 지금 토종밥인데 내년보다 지금 한 10일 정도 좀 빨리 지금 낚아내고 있어요. 저라기 오기가 아니고 그냥 바람보라로 떨리고 있는데 하기 전에 먼저 고구마하고 감자 그리고 여기 두원 좀 있더니 게장반 따가지고 또 그것도 지금 구워 먹습니다. 고구마는 이렇게 바로 까집니다. 지금 이게 왜냐면 바로 떨어지고 바로 주워서 먹는 거라 그래 얼마니까 이건 토종밤이고 잘 까져야죠.
또 아래쪽에도 구워도 되니까 넣어놓으면 되고 저건 저 나머지는 청순히 구워도 되니까 청산이 언니 안장에 있다고? 지금 작업을 한 2시간 하고 있어. 아니면 이거 빼가지고 의자. 먹는 방법 알려줘. 무사님 감사합니다. 꽃사지 잡들고. 먹을 것 같은데. 나의 깻잎 맛있어? 완전 참치가 떠니까 가만히 있잖아. 완전 얘랑 싸먹으면 고소해. 엄청 고소해. 참치를 맨 뒤쪽에 놓고 그다음에 깻잎. 생각이 아주 옳았네. 아, 당연하지가 않아. 고기를 몇 개 올리고 여기에 그래도 이게 대신 이게 이렇게 몸에 좋은 그런 약성분은 다 갖고 있단 말이야 애들이. 고추장 찍은 마늘을 올린 다음에 먹으면 짱 맛있어. 싸줬어. 고구마 공간장 오른쪽에 실려서 먹고 고구마 진짜 맛있어. 잘 먹겠습니다. 고구마. 나는 아무 맛없어. 어차피.